ฮู้แล้วสาเหตุที่น้องอ๊ะอายออกมาเคลื่อนไหว ปกป้องและให้กำลังใจอ้ายคอปเตอร์เป็นเพราะอิหยัง ไปฟังกันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เอากัน เอาเศร้าๆ แหน่จักหน่อยหนึ่ง มันก็สิบ่เศร้าแล้ว คันถ้าเทียบใส่คนอื่นนะ มันก็ 8 โมงกว่าแล้ว แต่สำหรับเจเบาลาวก็คิดว่ายังเศร้าสำหรับตนเองอยู่เนาะ พบพ้อกันในคลิปนี้ได้ข้อมูลข่าวสารมาจากฟากฝั่งของศิลปินโตน้อยน้องอ๊ะอาย สกุณาภรณ์ ในเมื่อ 12 ชั่วโมงที่ผ่านมานี้ น้องอ๊ะอายได้มีการเคลื่อนไหว โพสต์รูปตนเองได้ถ่ายกับคอปเตอร์ แล้วก็เขียนแคปชั่นอยู่ในเทิงหัวข้อ ลักษณะคือตำหนิติเตียนไปยังผู้ใหญ่บางคน FC บางคน บ่เอิ้นว่า FC ซะ สายเสือกบางคน ที่คอยเข้ามาบั่นทอนจิตใจของคอปเตอร์ เข้าไปคอมเมนต์ต่างๆ นานา ว่าแนวนั้นแหละ ว่าแนวนี้แหละ น้องอ๊ะอายเห็นคอมเมนต์เหล่านั้น ก็เลยบ่สบายใจ ก็เลยออกมาเคลื่อนไหว ลักษณะคือปกป้อง ในฐานะที่ตนเองเป็นบอสน้อย แห่งวงเสียงวิหค ก็เลยอยากออกมาปกป้อง ในฐานะผู้ที่อยู่มาก่อน ในฐานะที่เป็นบอสน้อย ในฐานะที่ตนเองเป็นเจ้าบ้านมาก่อน ก็เลยอยากออกมาปกป้องสมาชิกภายในวงตนเองแทนพ่อนั่นเอง ซึ่งน้องอ๊ะอายอายุเพียงแต่ 12 ปี และคอปเตอร์อายุ 14 ปี แต่แนวคิดแนวอ่านของอ๊ะอาย สามารถบอกได้ว่าเป็นผู้นำได้สมฉายาที่ FC ตั้งให้ว่าเป็นบอสน้อยแห่งเสียงวิหค น้องอ๊ะอายลาวออกมาเคลื่อนไหวคือแนวใด เป็นหยังจึงว่าถืกอกถืกใจของบรรดา FC แฟนคลับ โดยเฉพาะ FC ของน้องคอปเตอร์ เดี๋ยวเจเบาลาวจะไปอ่านสู่ฟังเด้อ ในเมื่อ 12 ชั่วโมงที่ผ่านมา น้องอ๊ะอายได้โพสต์ว่า พี่ชายหนูอายุแค่ 14 ปี จะไม่มีโอกาสได้พัฒนาเลยเหรอคะ ว่าซั่นเด้ ถึงได้คอมเมนต์ทำร้ายจิตใจกันขนาดนี้ อายุแค่ 14 ปี ก็ให้โอกาสได้พัฒนาหน่อยค่ะ ไม่ใช่อะไรก็คอมเมนต์ด่าเปรียบเทียบ ทุกคนเกิดก็ต้องพัฒนาค่ะ ไม่ใช่เกิดมาแล้วจะทำได้เลย เป็นกำลังใจให้พี่ชายนะคะ สู้ไปด้วยกัน ผ่านอุปสรรคปัญหาไปด้วยกันนะคะ รักพี่นะคะ ตามด้วยรูปนี้ ท่านผู้ชม มันบ่งบอกอีหยัง คือเด็กคนหนึ่งกำลังสอนผู้ใหญ่บางคน ที่บ่ฮู้อีโหน่อีเหน่ ที่บ่ฮู้สัมมาคารวะ ที่บ่ฮู้คิด ที่บ่ฮู้อ่าน บ่ฮู้ยับยั้งชั่งใจ อายเด็กบ่บัดนี้ อายเด็กน้อยบ่ ความหมายของน้องอ๊ะอาย คนเฮาเกิดมาน่ะ มันต้องมีการพัฒนาตนเองหมด ก่อนจะประสบผลสำเร็จ บ่ว่าผู้ที่กำลังคอมเมนต์เว้าให้คอปเตอร์ บ่ว่าผู้ที่เป็นเศรษฐี ล้วนแล้วแต่ผ่านอุปสรรค ล้วนแล้วแต่ผ่านบันไดขั้นที่หนึ่งไปทั้งหมด เพราะฉะนั้นแล้ว น้องอ๊ะอาย ความหมายของน้องอ๊ะอาย เขียนแคปชั่นในมื้อนี้ อายุคอปเตอร์หาก็ 14 ปี คันถ้ากรณีว่าอายุคอปเตอร์ฮอด 30 40 ปีแล้ว สามารถฟ้อนรำทำเพลงได้เพียงส่ำนี้ สำเนียงเสียงฮ้องได้เพียงแต่ส่ำนี้ ก็สมแก่อยู่แล้ว สมควรที่จะให้ทุกคนวิพากษ์วิจารณ์และตำหนิติชม น้องอ๊ะอายบอกว่าอายุเพียงแต่ 14 ปีแหม จะให้ลาวฮ้องรำทำเพลงได้ดีขนาดใด จะให้ไปเปรียบเทียบใส่กับคนอายุ 17 18 ปี ให้ไปเปรียบเทียบใส่กับคนอายุ 20 ปี มันก็บ่สมควรที่จะไปเปรียบเทียบคือน้องอ๊ะอายเว้าหั่นล่ะ แม้กระทั่งตัวน้องอ๊ะอายก็ยังถูกวิพากษ์วิจารณ์ ฮ้องเพลงได้แต่ส่ำนี้วะ แนวนั้นแหละแนวนี้ แม้แต่ฮักแพง มื้อวานนี้ก็เจอ ทนฟังมาหลายชั่วโมง สุดท้ายฟังมึงบ่เข้าเรื่อง ฮ้องได้แต่ส่ำนี้วะ ก็เข้าใจว่าเขาอายุเพียงแต่ 16 ปี คือฮักแพง เห็นบ่ล่ะ อ๊ะอายก็ได้ 12 ปี คอปเตอร์เพียงแต่ 14 ปี คันถ้าเขาบ่มีวันนี้นะ เสียงเขาฮ้องได้ส่ำนี้ ล้มลุกคลุกคลาน แล้ววันหน้าอายุเขา 30-40 ปี เขาก็จะประสบผลสำเร็จ แต่ก่อนเขาสิประสบผลสำเร็จ เขาต้องล้มลุกคลุกคลานอยู่ในจุดจุดนี้ซะก่อน คือตอนเจ้าเกิดมา เจ้าย่างเป็นบ่ บ่เป็น และตอนเจ้าย่างเป็นใหม่ๆ เจ้าเป็นแนวใด เจ้าย่างงามบ่ บ่งาม เจ้าย่างล้มย่างลุกคลานก่อน คลานจนหัวเข่านี่เทอะ หัวเข่าเป็นบาดเป็นแผลก็มีบางคนน่ะ คลานแล้วก็เริ่มลุกขึ้นยืนก่อน บ่สามารถย่างได้เทื่อ ยืนแล้วก็เริ่มก้าวเทื่อละก้าว ถ้าเปรียบเทียบใส่กับแวดวงการหมอลำ เปรียบเทียบใส่กับศิลปินตัวน้อย โดยเฉพาะคือน้องคอปเตอร์ ปัจจุบันนี้กำลังมีปัญหา มีดราม่าทางโลกโซเชียล น้องคอปเตอร์ ถ้าเปรียบเทียบใส่คนเฮาเฮียนย่างก็เอา แรกๆ ลาวก็คลานก่อนหั้นแหล้ว คลานก็สิหมายความว่าจั่งใด ลาวก็เฮียนก่อน เฮียนก็ส่ำกับคลาน เฮียนก่อน เฮียนเรียบร้อย บัดนี้คนเฮาก็เฮียนก่อน เฮียนคลาน เฮียนยืน บัดนี้คันว่ายืนก็เริ่มเข้าสู่กระบวนการได้ ยืนอยู่บนเวทีได้ เริ่มก้าวเทื่อละก้าว ก็เริ่มฮ้องได้ แสดงให้ทุกคนเบิ่งได้ การแสดงก็สั่นแหน่ เซ็งแหน่ ครั้งแรก น้ำตาไหลแหน่ ไห้แหน่ อายเขาแหน่ แม่นบ่ล่ะ มันก็พัฒนาขึ้นบัดนี้ จากอาย จากฮ้องไห้ มื้อแรกขึ้นเวที มื้อที่สอง มื้อที่สาม ก็เริ่มบ่ไห้แล้วได้ เริ่มเสียงเข้ามาอยู่ในร่องในรอยแล้วได้ ฮ้องถืกคอกถืกคีย์ไปแล้วได้บัดนี้ เอา แน่ มันก็ต้องเป็นแนวนั้นตามลำดับตามสเต็ปซั้นตั่ว จะให้คนเฮาเก่งไปเลยคืออันซุมเจ้าเว้า มันก็เป็นไปบ่ได้ คนเฮา คนที่มีพรสวรรค์มันมีน้อย บ่แม่นว่าบ่มีคนที่คือพวกเจ้าเว้า มันมี แต่ว่ามันมีน้อย 1,000 คนจะมีคนมีพรสวรรค์คนหนึ่ง เหลืออีก 999 คนเป็นคนที่มีพรสวรรค์ เพราะฉะนั้น อ๊ะอาย คอปเตอร์ ฮักแพงเหล่านี้เป็นคนที่มีพรสวรรค์ พวกเจ้าก็ต้องให้พื้นที่ของเขา ก็บ่แม่นว่าเขาบ่ฮับคำวิพากษ์วิจารณ์เนาะ ถ้าพวกเจ้าวิพากษ์วิจารณ์ด้วยความจริงใจ แต่อันนี้พวกเจ้าบ่ได้วิพากษ์วิจารณ์ คือพวกเจ้าโจมตี มุ่งโจมตี เพื่อสกัดบ่ให้วงอลังการโชว์ หรือวงเสียงวิหค มี เขาเอิ้นว่า มีดาวเด่นคนดังมาอยู่ในวง ย้านเสียงวิหคโด่งดังกว่าวงพวกเจ้าเสีย ว่าซั้นซะ เอ้า คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้เด้อ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำตำหนิติเตือน อยากฝากหรือส่งข่าวหาเจบ่าวลาว ก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี